15-রত্তুন লই শুরু গরি 25 বছরর একদল ফোয়াছা। দলত আছে প্রায় 40 জনর মতো সদস্য। বেগ্গুনে নগরীর নিউমুরি এলাহার স্থায়ী বাসিন্দা। ইতারা বেগ্গুনে মিলি এলাহাত গড়ি তুইল্যে উগ্গো সামাজিক সংগঠন। সংগঠন ইয়নর নাম রাইক্যে ইন্নালিল্লাহ কমিটি। হাম অইলদি মানুষ মরিবার হতা ফুনিলে দুরি যাইনে কবর হুরন। যিয়েন ইতারার ফেশা নয়, নেশা। এবং বিভিন্ন সামাজিক কাজ কামর মধ্যে আছিল। তারার উসিলা ধরিনে তারার প্রজন্মত্তুন মনে গরন আঁরার বাপ চাচা অক্কল আছিল, আঁরার বাপ চাচা অক্কলত্তুন আঁরা শিক্কি, আঁরা শিকনর পরে দিনে এখন বর্তমানে যারা আছে আঁরা গরির, আঁরা গরিনে আঁরা শিক্ষা দিতাম চাইদ্দে, আঁরার নিচে প্রজন্ম যারা আইবো তারা আঁরাত্তুন শিকিবো। আজি আঁর প্রায় 4 বছর চলে। ঘরত্তুন ডাক ন দিতো, কিল্লাই আঁরার এলাহা ইবা অন্য ডইল্যা। মানে বেক্কুন সমাজর মাঝে এক তো, ঘরত্তুন আঁরে উৎসাহ দিতো, লাতি বাড়ি দিতো, মানে হবরল্লাই অইলে মানা ন গইত্তো। পূর্বপুরুষত্তুন লই ইতারা গরি আইয়্যের হবর হুরিবার হাম। বাফর বাফর এই ঐতিহ্য ধরি রাহিবার লাই তারা এ হাজ ইয়েন গরি যার যুগের ফর যুগ ধরি। এডে আঁরা ইন্নালিল্লাহ কমিটি আজি 1995 সনত্তুন এই মুরব্বিয়ান আছিল, যুব সমাজ যারা ইয়ং জেনারেশন এখন বর্তমান আছে, ইতারা কবর খোদাই করে। বিনা পারিশ্রমিকে নগরীর বিভিন্ন স্থানর মৃত ব্যক্তি ইউনর দাফন কাজ সম্পন্ন গরাই এই সংগঠন ইউনর মূল হাজ। যে হনো মিক্কেত্তুন যদি হবর আইয়ে, আঁরারে ফাইবেন। যে হনো রাইত 1টা বাজক, 2টা বাজক, হনো সমস্যা নাই। যে হনো জাগাত, মনে গরন আঁরা এই পর্যন্ত রাউজান খুঁজছি, বদরপাতি, এই হবরস্থানত খুঁজছি, একদম বিনা পারিশ্রমিকে যে হনো সমত যদি ঈদর দিনে মরে, আঁরা হাজ চালাইনে কি গরি দিম। এডের এক একজন সদস্য ইয়ের ভিতরে নিজাতে কবর খুঁড়ি দাফন গইজ্যে 20-র অধিক মৃত ব্যক্তি অলরে। এই পর্যন্ত আসলে কিন্তু সঠিক গণনা নাই, আঁরা আসলে গনি ন রাহি, তো আঁর ধরন আনুমানিক 50 হইতে 60 অই গিয়ে আঁর। বর্তমানত এন হাজে যুব সমাজর সম্পৃক্ততার বিষয় ইয়েন একেবারে নাই বুলি হইলেই চলে। ইয়েনর লাই এই সমাজসেবামূলক সংগঠন ইয়েনরে লই এহন গর্ববোধ গরের এই এলাহার মানুষ। তে আল্লাহ দিলে অনারা এক্কানা দোয়া গরিবেন দেশবাসীর কাছে, আঁরা চিটাং ভাই কাছে বেক্কুনর কাছে দোয়া চাইদ্দি, ইতারারে এক্কানা হায়াত দারাজ গরে, ইতারা সেবামূলক কাজত মিলে থাইত্তারে। এন্দি সংগঠন ইউনর সদস্য অলরে এ হাজত আরো উৎসাহ দিবার লাই আনুষ্ঠানিকভাবে চারিত্রিক সনদপত্র প্রদান গইজ্যে স্থানীয় উগ্গো মসজিদ কমিটি। আজি যে আঁরা যে সার্টিফিকেট দের, আঁরাত্তু কিল্লা লাগে, আঁরা নিজেরাও ন জানি। কিন্তু গরিবেন। যতদিন বাঁচা থাই, এতদিন গরিব। আঁরা মসজিদ কমিটির পক্ষত্তুন সিদ্ধান্ত লই না, তারারে বাৎসরিক এক্কান খুশি গরন দরকার, আঁরাত্তু উৎসাহ গরন দরকার। তাই তো তারাত্তুন দেখি অন্য হনে আগে আইবো। সেই জন্য মানে আঁরা তারারে এক্কান এই মসজিদ কমিটিত্তুন এক্কান প্রশংসাপত্র দিলাম এবং আঁরার পক্ষত্তুন ফুল আর এক্কান এক্কান গিফট দিলাম। অনেক সময় ঝড় তুফানর মধ্যে অনেক মানুষ মৃত্যুবরণ গইজ্যে, তবে তারা দেখিলাম যে না, ঝড় তুফান বেগিনর বাদ দিয়েরে, হ্যাঁ, ঝাঁপি পড়িয়েরে একসাথে যদি চার পাঁচজন মানুষও মারা যায়, কি তারা কি একসাথে সমাধান গরি চাইতো। যেন্ডে দেশ জুড়ে বউত যুবক মাদক নেশাত মগ্ন, এন্ডে এই যুবক ইউনর দল ব্যস্ত কবর খুঁড়িবার নেশাত। হষ্ট মানে ইবা শান্তি, এর মতো শান্তি আর হনো ইক্কা নাই। এডে ন ফাইলে কি একমাত্র কি উঅরে যাই ফাইম, আল্লাহর কাছে ফাইম। ভালা লাগে ইয়েন, এক্কান আল্লাহর ভালা হাজ ন নাই গিন। এহন বর্তমান তো যে জেনারেশন আই গিয়ে গই, আঁরার জেনারেশনর হতা হই, বেক্কুন তো আর বেক কিছু থাই ন ফারে, বউত জন হারাপ পথত যাগই। আলামিন শিকদার, C plus TV. Hello দর্শক, ভিডিও ইবার নিচে সাবস্ক্রাইব লেহা উগ্গা লাল বাটন আছে, ইবাত ক্লিক গরন আর সাবস্ক্রাইব গরন আঁরার ইউটিউব চ্যানেল। আঁরা চাটগাঁইয়া হতা হই।